వైర్లెస్ మైక్. బ్రాండ్ పేరు వచ్చేసి గ్రెనారో J13 అనమాట. సో ఇప్పుడైతే మనం అన్బాక్స్ అయితే ఏమో కార్డ్ ఇచ్చిండు, 1 year వారంటీ అంట. మైక్రోఫోన్ అయితే ఉన్నాయి ఇలా, మైక్రోఫోనే కదా అది. సో రెండు ఉన్నాయి అనమాట. ఈ డబ్బాలు వచ్చేసి మన ఐఫోన్ కనెక్ట్ చేసుకునే దానికైతే ఇచ్చారు అనమాట. నాకు తెలిసి 15 Pro Max వస్తుంది. 14 Pro Maxకి అయితే మనకి ఇట్లా ఎక్స్టెన్షన్ అయితే కావాలి పక్క. అమ్మ ఇప్పటిదాకా వీడియో తీసినప్పుడు అయితే గాలి ఒకటే వచ్చింది. సో దీన్ని టెస్ట్ చేద్దామంటే ఇప్పుడు గాలి వస్తలేదు. ఇక మైక్ కొనేందుకు ఇక ఈ వీడియో ఒకసారికి అయితే మనం వితౌట్ మైక్ అయితే వేస్తున్నాం అనమాట. సో ఏమన్నా డిఫరెన్స్ ఉంటే నోటీస్ చేద్దాం మనం. చల్లటి గాలి. ఇంతకుముందు ఆడియో వచ్చేసరికి అయితే వితౌట్ మైక్ అనమాట. సో ఇప్పుడు వచ్చేసి మనం అయితే ఇదైతే వాడుతున్నాం. సో కొంచెం దూరం అయితే దీన్ని అయితే టెస్ట్ చేద్దాం. షార్ట్ వాడిని మన ఊర్లో ఉన్నంత సుఖం ఏడుండమో, మంచిగా షార్ట్ వేసుకొని ఓ పొలాలల్లా వేరే ఉంది. సో వాయిస్ అయితే ఎట్లా వస్తుందో చెప్పండి గైస్, కమెంట్ చేయండి. కోయారే కోయ్ కోయ్ కోయా. బాయ్ బాయ్.